안녕하세요. 피치케 인사드립니다. 오늘은 발렌타인데이에서 얘기를 하고 싶은데, 제가 써놓은 걸 먼저 읽어드릴게요. 내가 꿈꾸는 발렌타인 피치케. 사실 나이가 들어도 여자는 여자임이 틀림없다. 생일이 음력으로 정월 대보름이다 보니 늘 생일이 2월 발렌타인스데이에 저는 내 생일이 있다. 그래서 손해를 보는 듯한 느낌을 늘 가져왔지만, 그래도 생일만인 것보다 발렌타인스데이 날만인 것보다 겹쳐서 받는 선물은 각각 받는 것을 합친 대수련이 하며 자기 위안을 한다. 해마다 생일을 겹쳐 발렌타인스데이를 지냈기에 꼭 이것이 발렌타인스 이벤트랍니다 라고 이름 지을 만한 이벤트는 없는 것 같지만, 그냥 생일 파티를 하면서 발렌타인스데이를 담아한다. 이 그동안의 이벤트였다면 이벤트였다. 그래서 오늘은 발렌타인스데이가 내 생일과 적어도 일주일 이상 차이가 난다면 그냥 오니 발렌타인스를 이렇게 꿈꿔보고 싶다. 우선 거실 아니면 밖에 포치도 괜찮겠지? 빨간색 테이블보를 씌운 사각 테이블에 양쪽에 긴 크리스털 촛대를 빨간 촛불을 켜놓고 향기 나는 하트 모양의 아로마 초를 그 옆에 놓아 향기를 돋우고, 빨간 장미로 만든 센터피스 꽃과 크리스털 중분 와인잔을 놓을 거야. 그리고 그날의 메뉴는 미디엄 레어 구워진 플레미뇽이 메인 디쉬로 하고, 그 전에 만들어 놓은 에페타이저 수프로는 포테이토 앤릭 수프로 하면 될 거야. 살짝 방울토마토를 곁들인 그린 믹스드 샐러드를 곁들이면 어떨까? 입이 넓은 크리스토 마티니 잔에 맑은 물을 채우고, 내가 만든 꽃 모양의 플로팅 캔들을 띄워 보아야지. 빨간 테이블보 위에는 분홍 장미와 흰 장미꽃잎을 군데군데 뿌려볼까? 머리 위 천장에는 하트 모양을 한 장식을 몇개 달고, Love라고 쓴 예쁜 글씨가 매달려 있는 모빌도 달아봐야지. 그리고 사방엔 분홍과 빨강 하얀색 튤 천으로 길게 늘어뜨린 후 예쁜 하트 모양을 한 커튼 홀더로 그리스 신전의 넓은 테라스처럼 보이게 근사하게 묶어놓아야지. 그리고 음악은 향기로운 러브송으로 에릭 클랩톤의 원더풀 투나잇을 틀어놓을 거야. 이 음악에 어울릴 만한 드레스는 검정이나 빨강 아니면 핑크겠지만, 나는 그냥 어깨끈이 없는 빨간 드레스를 입어야지. 허리 짤록하고 내려갈수록 커지는 이너 스타일의 드레스가 예쁠 거야. 머리는 노를 감은 굵은 컬을 하고, 화장은 진하지 않게 얇으면서 우아하게, 립스틱만 크림슨으로 빨갛게 칠할 거야. 엷은 보랏빛 또는 보르도자 와인잔에 메인으로 프리미엄 보르도 로제를 마시며 식사를 해야지. 식사를 마친 디저트로 달콤한 커스터드를 먹으며 고탄 프로젝트의 밀롱가드 아모 산타마리아에 맞춰 멋진 발렌타인스 탱고를 춰봐야지. 이 탱고엔 드레스가 너무 길까? 달콤한 스페인제 디저트 와인 미스텔라 벨디 자우를 마시면서 도란도란 사랑이 넘치는 대화도 나누어야지. 언제쯤 크루즈 여행에 맞추어 살사나 룸바를 배우자는 말도 해봐야지. 아니, 이왕이면 우아한 발렌타인 왈츠로 할까? 그렇게 아름다운 발렌타인데이를 보낼 날을 기다린다. 언제라도 내 생일과 그리 가깝게 겹치지 않는 어느 발렌타인 데이즈를 꿈꾸며. 이게 제가 2월, 그러니까 2011년도에 제가 쓴 글인데요. 사실 그 이후에 그런 발렌타인을 하진 않았던 것 같아요. 비슷한 건 했지만, 발렌타인스데이와 제 생일이 항상 또뭐 앞뒤로 뭐 며칠 앞서거니 뒤서거니 하거든요. 그래서 좀 손해를 보는 경우도 있어요. 왜냐하면 꽃값이 비싸기 때문에 꽃도 비싸고 선물도 이수용도 해야 되고, 그러니까 여러 가지가 좀 억울한 면이 없지만, 그래도 발렌타인스데이는 발렌타인스데이대로 그래도 이렇게 꿈이라도 일단 꿔보려고 이렇게 제가 써본 글이거든요. 요즘에 제가 승윤군의 이런 음악을 듣다 보니까 승윤군이 참 예쁜 가사들을 참 많이 쓰더라고요. 그래서 제가 오늘 또 어떤 가사와 제 글과 한번 매치를 해볼까? 근데 매치라기보다는
갑자기 발렌타인 데이스를 막 하고 있으면, 왜냐면 제 생일이 정말 대보름이잖아요. 그래서 달이 이렇게 둥그렇게 뜬단 말이에요. 그래서 또 승현군의 노래 중에 달이 참 예쁘다고라는 노래가 있어요. 그래서 그 가사를 한번 제가 읽어봐 드릴게요. 제가 너무 좋아하는 단어라 그것도 같이 한번 읽어드리면서, 밤하늘 빛나는 수만 가지 것들이 이미 죽어버린 행성의 잔해라면, 고개를 들어 경유를 투표하기보단 허리를 숙여 흙을 한한푼 집어줄래. 방 안에 가득히 내가 사랑을 했던 사람들이 액자 안에서 빛나고 있어. 죽어서 이름을 어딘가 남기기보단 살아서 그들의 이름을 한번 불러볼래. 위대한 공식이 길게 늘어서 있는 거대한 시공에 짧은 문장을 새겨보곤 해. 너와 나또 몇몇의 이름 주어갈지 마음까지 영원히 노를 저을 순 없지만 몇 분짜리 노를 지을 수 있어서 수만 광년의 일렁임을 거두어 지금을 내게 들려줄 거야. 달이 참 예쁘다. 숨고 싶을 땐 다락이 되어줄 거야. 죽고 싶을 땐 나락이 되어줄 거야. 울고 싶을 만큼 허송세월해 줄 거야. 진심이 버거울 땐 우리 가면무도회를 열자. 달 위에다 발자국을 남기고 싶지 않아. 단지 너와 발맞추어 걷고 싶어. 닿지 않는 바다의 바닥이라도 영원히 노를 저을 순 없지만 몇 분짜리 노를 지을 수 있어서 수만 광년의 일렁임을 거두어 지금을 내게 들려줄 거야. 달이 참 예쁘다고. 너무 예쁘죠? 아니, 이렇게 예쁜 글을, 시를 이렇게 쓰는 그 승윤군이 너무너무 이쁘고 기특한 거예요. 그러니까 희망사항을 이렇게 얘기하는 걸 이렇게 들으면서 제가 발렌타인 데이의 희망 발렌타인을 이야기하는 순간을 또 떠올려 봤거든요. 그래서 너무 이쁜 그 글과 또제 글과 이렇게 같이 한번, 비교는 아니고요, 같이 한번 소개를 해드렸어요. 너무 이쁘고 얼마나 이쁘고 잘 쓰는 말들이 너무 예뻐서, 진실이 버거울 땐 우리 가면무도회를 열자. 얼마나 그 말이 고맙고 이쁘고. 이렇게 탱고를 추면서 발렌타인 데이스에 가면무도회도 써볼, 가면무도회처럼 탱고를 추는 그것까지도 이렇게 제가 엮어서 생각을 해보고, 그죠? 어린아이 같지만 그래도 이런 이쁜 글들을 감상을 할수 있었다는 것이 너무 저한테 고마워서 또 이런 소개를 해드렸거든요. 또 며칠 있으면 또제 생일이거든요. 이번 금요일이 제또 정월 대보름이더라고요. 그래서 제가 발렌타인 데이스가 지났지만 바쁘다 보니까 발렌타인 데이가 지났는데 이 영상이 나가지만, 그래도 많이 봐주시고 예쁘게 봐주시고 좋았다 해주시고요, 구독도 해주시고 알림도 설정해 주시면 감사하겠습니다. 저는 제가 가지고 있는, 제가 쓴 글이 아무래도 더 저와 제일 말하자면 나만의 것이라고 생각해서 이걸 하는데, 그렇게 유명하지 않고 많은 분들이 도와주지 않더라도 지금 봐주시는 분만으로도 참 고맙게 생각을 하고 있거든요. 이런 시간이나마 즐겁게 나눌 수 있어서 감사드립니다. 오늘은 여기서 인사드리고요, 다음에 또 뵙기로 할게요. 오늘은 제가 이렇게 빨간, 제가 그날 입고 싶어 하는 탱고를 출 만한 드레스라고 생각해서 입었는데, 근데 너무 어깨가 나와서 이렇게 제가 위에 겉에다 입었어요. 일단 오늘은 여기서 인사드리고요, 다음에 뵐게요. 좋은 날 되세요. 감사합니다. 바이.